น้อง มื้อนี้มากินก้อยรอยเลือดนำกันครับ ซอยตอนใหญ่ๆ เลย เอาตอนใหญ่ๆ เลยครับ ก้อยรอยเลือดครับ คุณ หมักเลือดไว้ครับ กินนำกันครับ แซ่บตัวนี้ วันหยุดครับ วันหยุด สิ้นเดือนครับ กินลาบกินก้อยครับ มื้อนี้ เอาหมักเลือดไว้ มาเด้อ มากินก้อยกัน นี่เนื้องามๆ ครับ ซกเล็ก ลาบเลือด ซกเล็ก แซ่บๆ มื้อนี้ครับ เห็นละตับ แน่ตับครับ งาม ตอนนี้ไงรถ คำใหญ่ๆ ไปเลย ซอยหอมครับ ซอยหอมบัด สามเกลอ สามเกลอ ใส่ดาวพอดี เด้อ มากินลาบเลือดนำกันครับ ซกเล็กลาบเลือดครับ ก้อยงัวครับ ก้อยงัว แซ่บๆ เลย เอามาปรุงบาดพี่น้องครับ เอาพริกครับ สักสองซ้อนครับ เผ็ดจักหน่อย พริก เกลือจักหน่อย ข้าวคั่ว ข้าวคั่วหลายหน่อยหนึ่งครับ หอมๆ หอมๆ ข้าวคั่วครับ อันนี้ ผงนัวครับ นี่ที่เด็ดครับ ใส่ดีครับ นี่ใส่ดีขวดครับ ขมๆ ขมๆ ไปเลยครับ เดี๋ยวใส่ไหม น้ำปลาหน่อยนึง ครับ มากินลาบเลือดซกเล็ก เอาผักลงไป อ้าว บาดนี้คนครับ ครบ โคเล โอ้ แซ่บๆ ครับ โอ้ เป็นตาแซ่บครับ มากินลาบร่วมกันครับ ลาบเลือด ลาบเลือด ก้อยรอยเลือดครับ ก้อยรอยเลือด ซิมบาดนี่ ซิมกันนะ ตับมันก็ได้ โอ้ สุดยอดครับ แซ่บ มาเด้อครับ มากินก้อยรวยเลือดนำกันครับ กดไลค์ กดแชร์ กดติดตามให้เด้อครับเด้อ ขอบคุณครับที่มาติดตามครับ สวัสดีครับ